안녕하십니까. 오늘은 2월 17일 화요일이고요. 자, 이제 화요일 맞죠? 응. 자, 오늘은 강정이 기가 막혀. 거기서 새로 나온 브랜드, 새로 나온 바삭 핫 치킨이라고 합니다. 그거와 자, 호세앗 모듬 참나무 장작인가? 삼겹살이랑 오리 이렇게 있고요. 이거는 이거 뭐야? 이 뭐야? 뭐지? 쟁반국수인가? 피자빵님 한 개 고맙습니다. 빵빠라빵빵. 자, 오늘의 음료를 위해서 탄산수를 제조를 탄산수 제조했고요. 별피디님 10개 초코 고맙습니다. 얼음 넣고요. 오늘은 레몬청을 먹어보도록 할게요. 레몬청. 자, 레몬청을 이렇게. 베이비님 또 30개 고맙고요. 웹툰 중독님 초콜릿 5개 고맙고요. 큐프님 또 1개 고맙습니다. 자, 콜라도 있습니다. 근데 이게 탄산이 내 미스터빅님 종기 다 나왔습니다. 자, 이 탄산수 제조기가 더 세. 탄산이 더 세. 탄산이 더 세요. 자, 이렇게 소스도 있고요. 이렇게 소스도 있습니다. 이렇게 소스. 머스타드 소스예요. 자, 불기 전에 쟁반국수를 먼저 비빌게요. 비벼 놓을게요. 쟁반국수를 먼저 비비도록 하겠습니다. 이 육수 치킨부터 먹으라고요? 알았어요. 잠깐만요. 이거 좀 비벼놓고 떡지잖아요. 콜라에 탄산 넣으면 밍밍해지지. 단맛이 없어져서. 이거 좀 이렇게 해놔야지. 먼저 이거부터 먹어볼게. 나 국수 좋아하잖아. 또 먹어볼게요. 저 살 안 빠졌어요. 베이컨 같다, 베이컨. 이렇게 이거랑 먹는 거죠? 이렇게 부추랑 살 왜 안 빠졌어? 고양이 별빛님 10개 초코 고맙습니다. 부추는 정령이야. 맛있네. 그리고 제가 치킨을 한번 먹어볼게요. 벨빈님 100개를 제가 지금 녹화 방송이라 리액션 크게 못해드리거든요. 100개 고마워요. 고맙습니다. 자, 치킨을 제가 먹어볼게요. 제일 바삭한 걸로. 다리를 소울풀인데! 아이고! 리액션 크게
못해드린다니까요. 100개 100개 고마워요. 100개 고맙고요. 너무 고맙습니다. 100개. 자, 강정이 기가 막혀 바삭 핫치킨 새로 나온 거. 자, 먹어보겠습니다. 맛있어. 맛있다. KFC 거보다 훨씬 맛있어. 매콤해. 막 매운 거보다 KFC 거보다 불치킨보다 훨씬 맛있네. KFC 거보다 훨씬 맛있어. KFC는 너무 커. 치킨 이게 16,000원. 이거 27,000원. 27,000원인가? 맛있다. 물렁뼈 먹지. 이거 장아찌. 고추. 내가 좋아하는 고추 장아찌야. 에버리님 안녕하세요. 이번에는 오리를 맛있네. 오리는 머스타드로 이렇게 해서. 드너님 스티커 1개 고맙습니다. 그쵸 에버리님. 아이고 베이비님 100개를 베이비님 잠깐만요. 베이비님 고마워요. 이따 리액션 잘 드릴게요. 피부가 하얘진 것 같죠? 제가 이거 하기 전에 팩을 해서 그래. 바로 팩을 했어. 식염수 팩. 저 오른손잡이입니다. 네? 오른손잡이고요. 좌우 반전이에요. 카메라는. 맛있네. 삼겹살. 아, KFC가 콜라가 무제한이야? 내일은 수요일이야, 빼로야. 이번 주는 내일 아트 방송이 없습니다. 아쉽게도. 양파, 삼겹살, 이거 바베큐 소스 짠. 코빵님 스티커 2개 고마워요. 잡숴봐요. 알았어요. 아로롱님이
또 10개 고맙습니다. 자, 이렇게. 같이 한번 이렇게 해서 먹어보겠습니다. 아, 양파네 이거 잘 안 보였는데. 자, 이렇게 먹어볼게요. 그래서 쌈을 여러분 매너 채팅 해주세요. 삼겹살에 이거랑 같이 먹어볼게요. 자, 이렇게 먹어보겠습니다. 베이비님 잡잡밥 안 했다. 베이비님 100개 나와요. 고맙습니다. 잡잡밥 해드려야지. 깜빡했어. 우리 베이비님을 위해서라면. 사랑합니다, 베이비님. 자, 이렇게 잡사부아 쫑이님 안녕하세요. 쿠마님 안녕하시고요. (16,000원) 2만 얼마지? 27,000원. 저는 탄산수 기계를 백화점에서 샀는데 인터넷 있죠, 인터넷 쿠차 이런데 검색해보면은 더 싸, 훨씬 싸. 10만원이나 싸. 자, 바사카 치킨 어디거? 강정이 기가 막혀. 자, 한번 깨물어 먹어보겠습니다. 아, 뻑살이야. KFC 불치킨보다 나은 것 같아요. 누가 점장이야? 응? 아, 네, 천사님 알겠습니다. 아, 베이비님이 KFC 점장님이세요? 어디 점장님? 어디 지점? 우리 동네 KFC가 이상한가 봐요. 아, 목동 현대.
우리 동네만 맛이 없나봐. 미안해요, 베이비님. 아, 니니님 어서오세요. 저 이거 자격증 있어요. 삼겹이 더 훨씬 부드러워. 증거 보고 무죄한? 목동이 여의도 있는 데인가? 응? 더 와야 된다고. 양천구. 캄보님 어서오세요. 저 녹방 맨날 업데이트해요. 그때 한점만 했어. 넌 진짜님 어서오세요. 날개를 먹어봐요. 날개. 날개. 아니, 베이비님! 베이비님 또 100개를 100개를 감사합니다. 쪼기님 아팠었구나. 이거는 쟁반국수. 맵다. 이거 은근히 맵던데 이거. 어깨 왜? 날씨야. 네, 김신영 인정. 이거는 묵은지 씻은 거. 이렇게 해서 자, 찹쌀밥
롤 재밌다님 빵클럽까지 고맙습니다. 전 레몬 들어간 건 다 맛있어요. 과일청. 이게 은근히 맵네. 넌 진짜님 왜요? 장군님 안녕하세요. 정신 아니 지금 채팅창이 너무 빨라가지고 정신이 하나도 없어. 은근히 맵네 이게. 리액션은 이거 끝나고 해드려요. 먹방 녹화하기 때문에 녹화해서 너무 리액션 하면은 좀 눈살에 찌푸릴 수가 있어서. 소스랑 부추가 은근 매운 거야? 불치킨이래. 이게 매운 게 아니라? 네, 식염수. 식염수팩 나 한 거예요. 저 들바에 같죠. 날개를? 불치킨이 계속 맴돌아. 레몬 들어간 건 다 맛있어요. 넌 진짜님. 아니 베이비님, 나 불치킨 언급 안 했는데. 불치킨 짱짱! 베이비님 불치킨 짱짱걸. 만만세. 불치킨 만만세. KFC 만만세. KFC 만만세! 목동 선배 만만세! 우리 점장님 만만세. 베이비 짱님 짱짱걸. 매워. 매워. 베이비 나인오피. 베이비 나인오피 뭔 뜻이에요? 뭔 뜻인가요? 별피싱님 초콜릿 5개 고맙습니다. 굴럭두님 어서오세요.
삼겹 여기 있잖아요. 여기. 여기. 사칭충 나왔어. 사칭충 나왔어. 이게 간장 소스가 아니라 바베큐 소스에 바베큐 소스. 여기랑 이거랑 안 어울려요. 부추 한 개가 날라갔어. 매워. 도넛 땡찌님이 한 개 빵 가까이 고맙습니다. 마요네즈에 찍어 먹으라고요? 기다려봐봐. 마요네즈도 맛있을 듯. 마요네즈. 마요네즈를 가져왔습니다. 마요네즈. 자, 마요네즈 대령이요. 자, 여기다가 찍어 먹을게요. 소울프링이 또 한 개 고맙습니다. 자, 이렇게 돌려서 잡숴봐. 누굴 긁지 마라. 한 개 고마워요, 소울프링님. 이상한 맛이야. 다시 한번 고소한 것 같은데 매워. 이상한 맛이야. 이상한데? 맵다. 이 치킨이 맵네. 이상해. 마요네즈 강띠! 콜라가 급땡기. 마요네즈 블랙. 정신님 어서오세요. 밀크와 초키님 어서오시고요. 사람 맘짱님 어서오세요. 맛이 없어. 마요네즈랑 맵다. 맵네. 자, 잡숴봐. 와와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 
서울이 나랑 사례랑은 끊을래야 끊을 수 없는 존재? 그리고 여러분, 나 또 아프리카에서 뭐 하는 거 또 나갈 듯? 응? 비친 소는 아닌데 내 방송국에 가야 돼. 스튜디오에서 찍는 거 뭐 한다? 아프리카에서 전화 왔어. 먹방 대표로. 먹방데이 없어졌대요. 거기 간대. 청담동 스튜디오에 먹방 대표. 나랑 춤추는 곰돌님이랑 고기님이랑 셋이. 대본도 있대. 대본도 있는데 어떻게 어쩔? 대본도 있어. 아이고 찐찌버거님이 100개를. 찐찌버거님 자. 샵서 뭐야? 슉슉슉슉슉. 아이고 찐찌버거님 언니 고마워요. 고기님인가? 그 더빙하는 사람. 미키님 어서오세요. 나 얼굴 또 빨개졌어. 패드립 강티. 야, 너 일로와. 너 일로와. 벗겨 일로와. 강티, 그래. 강티. 고마워요. 매니저님들. 도배도 강티입니다. 조심하세요. 응? 배드리 깡티. 천사님 왜 토니님 5개 고맙습니다. 여러분, 조석에 대한 드립을 쏙 들어가게 할 수 있는 묘안을 제가 발표할 겁니다. 조만간. 반말 벙어리. 얼굴 빨개 안 빨개 보여요?
빨갛죠? 아유, 힘들어. 나 얼굴 빨개져요. 빨개진다니까. 아우, 진짜. 갈비녀님 되게 오랜만이세요? 아니, 우리, 에? 베이비님, 또 100개! 고마워요. 이렇게 표현할 방법이 없습니다. 죄송합니다. 녹방이라 이해 좀 해주세요. 힘주지 마, 찐찐님. 그냥. 기영님 어서오세요. 18건님 어서오시고요. 꼬냥님 맛없어 보여. 치킨 맛있어. 이거는 잠깐만. 아니, 이거 뻑살 아니야. 먹을게요. 아롱뽕뽕이님, 네. 펀치 보러 가볼게요. 네. 나는 뻑살 싫어. 네, 아롱뽕뽕이님 들어가세요. 나는 뻑살 따뜻할 때 먹어도 싫어. 그래서 나는요, 그걸 먹잖아요. 삼계탕을 먹으면, 한 3마리 끓여야 돼. 뻑살 안 먹으니까. 그래서 뻑살 남았다가, 죽 끓일 때 먹어. 이게 어디, 이런 거랑 비슷한 그 치킨보다 좀 맛있는 것 같아. 디지털이 생긴 치킨이랑 좀 비슷해. 철판 이게요. 어? 오븐 산 거 있거든요. 오븐 거기 안에. 핫프링클 안 먹어봤어요. 몇 분 됐지? 잠깐만. 자, 이거 하나만 먹고 녹화 종료. 너무 많이 나갔어. 왜 이렇게 많이 지나갔지? 어? 응? 녹화는 여기까지.